จากเฮาพันลงมาฮอดหว่างนี้ บัดนี้เฮาสิได้แยกมาข้างนี้แล้วก็ข้างนั้นเป็น จากพี้มานี่เฮาสิพันเป็นตัวเดียวมา แต่ว่าบัดนี้เฮาสิพันเป็น แยกเป็นตัวไผตัวมันบัดนี้ แยกช่องกัน มันม้วนเชือกนี่มันเข้าบ่หลวม เฮาสิได้ตัดเชือกใหม่ ประมาณนี้ ม้วนแยกกัน แยกหัดไว้ซะก่อน ก่อนเฮาสิตัดเชือกให้มันเป็นเส้นไผเส้นมัน บัดนี้บ่ให้มันได้นั่น เพราะว่าม้วนมันบ่เข้า มันสอดกอด้ายบ่เข้า มันกอด้ายมันใหญ่ มันสอดยาก สิได้เฮ็ดด้ายตัด ใส่เสียบกันเลย โอ้ เสือกยาวคือสิหยู คันบ่ตัดยาวก็ย้านบ่ถึง แต่ว่าพอเราตัดยาวมันก็หยู ใจเย็น ใช้เวลาจักหน่อย มันบ่ได้ง่ายเด้พี่น้อง ตั้งแต่เขียนงวงมันนี่ก็ใช้เวลาเป็นมื้อสองมื้อพุ้นเด้นะ นี่ หลายขั้นตอน ติดตามไปเรื่อยๆ พี่น้องก็อยากเห็น อยากเบิ่ง อยากลุ้นว่ามันสิได้ขนาดใด อันผู้ใดอยากเฮ็ดตามก็ลองเบิ่งเด้อพี่น้องเด้อ หรือผู้ใดเคยเฮ็ดแล้ว มีวิธีเฮ็ดที่ง่ายที่ดีที่ง่ายกว่านี้ก็ลองคอมเมนต์มาบอก มาแนะนำกัน ปันความรู้กัน แบ่งปันความรู้กัน พูดถึงว่าเฮ็ดนี่ก็บ่แม่นเป็นผู้เชี่ยวชาญปานใดดอก เฮ็ดอันนี้ก็ได้ เห็นของเขาเจ้าเฮ็ดแล้วก็เฮาก็เอามาประยุกต์เฮ็ดของเฮา นี่ มันก็สิออกมาประมาณนี้ ตัวนี้มันสิยึดให้งวงเฮานี่บ่หลุดเนี่ย ตัวนี้ เพราะว่ามันติดกันกับงวง ติดกันแล้วมันก็สิงอมาพี้ ไปตามขอบ อันนี้ ตัวนี้เฮาก็สิมาใส่เหล็กแหลมเจาะนี่ เจาะรูให้ซอดแล้วก็ใส่ด้ายถักไว้ บ่ให้มันแล่น บ่ให้งวงมันตูดขึ้น เวลาเฮาใส่ของหนัก เวลาเฮาใส่ของหนัก บ่ให้มันแล่นตูดขึ้น เอา นี่ละขั้นตอนการเฮ็ดก็เฮ็ดไปแบบนี้ล่ะพี่น้อง ตอนจบมันสิเป็นจั่งใดก็ พี่น้องก็ติดตามต่อไป ติดตามคลิปต่อไป ไปเรื่อยๆ สิหลายคลิปอยู่ดอก อันบ่พื้นกะซ้าหน่วยนี้ก็ได้ ยาวเติบอยู่ดอก สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งเป็นขั้นเป็นตอนไปส่ำนี้ซะก่อน คลิปต่อไปก็ติดตามต่อไปเด้อพี่น้องเด้อ สวัสดีครับ